안녕하십니까, 대한부동산입니다. 오늘은 따뜻하고 아늑한 힐링하우스를 소개해 드리도록 하겠습니다. 영상은 집 주인께서 사계절 내내 아름답게 피어나는 정원을 찍은 사진들입니다. 이 집을 사랑하셔서 예쁘게 가꾸시고 행복하게 지내셨다고 합니다. 그동안 담아놓은, 가꾸어 놓은 사진들을, 정원의 사진들을 여러분들에게 보여드리고 싶어 하십니다. 집 뒤에 작은 텃밭입니다. 아기자기하게 가꿔 놓으셨죠. 집 뒷뜰에서 주차장으로 나오는 길이고요. 이렇게 텃밭에 탐스러운 토마토도 키워서 드셨답니다. 집으로 들어가는 길입니다. 도로집은 약 7평 있습니다. 지금 차량이 주차되어 있는 곳은 주차 공간인데 차량 2대 정도 주차 가능합니다. 처음에는 잔디밭이었는데 주차를 넉넉히 편안하게 하기 위해서 잔디를 걷어내고 주차장으로 만드셨다고 합니다. 그리고 남은 반은 이렇게 잔디 정원으로 아기자기하게 소담하게 예쁘게 가꾸어 놓으셨습니다. 앞에 보신 사진들, 정원 사진들 보시면 아시겠죠? 지금은 겨울에 좀 황량하죠? 집 앞 데크로 올라가 보겠습니다. 집 주변으로, 집 둘레로 데크를 넓게 깔아 놓으셨습니다. 집 옆은 다른 사람의 소유인 텃밭입니다. 집 옆으로 돌아가면 농막같이 생긴, 집 주인께서는 창고용으로 작업실로 사용하던 건물이 있습니다. 이 창고는 평수에 포함되지 않으며 이동식 건물입니다. 혹시 필요하시다면 창고로 쓰셔도 되시고, 어떤 예술적인 작업이나 재택근무를 하시는 분께서는 사무실처럼, 작업실처럼 사용하셔도 될 넉넉한 공간입니다. 창고이지만 창문도 마창으로 잘 나와 있고요. 혹시 필요하시다면 바닥에 전기 필름이나 난방을 설치하셔도 사용하시기에 용이하겠습니다. 작은 작업실 겸으로 사용하시고, 또 이렇게 2층에 복층으로 작은 방이 있습니다. 창 잘 나와 있고요. 집은 주거 공간으로 사용하시고, 이것은 재택근무를 하시는 공간으로, 또 가내 수공업의 작업 공간으로 사용하셔도 좋을 듯 합니다. 지금은 창고로 사용하고 계셔서 조금 너저분하지만 필요하시다면 오셔서 깨끗이 정리하시고 사용하시면 넉넉하고 좋은 공간이 되겠습니다. 거실 창도 넓게 나와 있죠. 작은 창고이지만 집 뒤로는 이렇게 나지막한 야산이 있어요. 배수로 잘 갖춰져 있고요. 집 뒤에 짜투리 공간을 활용하여 텃밭으로 사용하고 계십니다. 앞쪽은 예쁘게 정원으로 가꾸시고, 뒤 짜투리 공간은 텃밭으로 작업자족할 수 있도록 가꿔 놓으셨습니다. 집 뒷뜰에 이렇게 농기구를 보관할 수 있는 작은 창고를 만들어 놓으셨어요. 토지의 평수가 작지만 산 바로 아랫집이어서 넉넉하게 활용하실 수 있답니다. 석축이 예쁘고 아담하게 쌓여져 있는 집 옆으로 돌아가면 나무로 쌓여진 경계 펜스는 옆집과의 경계라고 보시면 되겠습니다. 이것은 태양광입니다. 그래서 전기세가 아주 저렴하게 나온다고 합니다. 태양광 아래 야외 수도를 설치해 놓으셔서
사용하기에 농사짓기에 텃밭 가꾸기에 화단 가꾸기에 용이하겠습니다. 태양광 옆에 아까 예쁘게 펼쳐진 뒷뜰에서 집으로 나오는 주차장으로 나오는 길과 텃밭이 이곳입니다. 양옆으로 꽃이 만발하고 파릇파릇 잔디가 올라오면 정말 힐링되는 멋진 공간이 된다고 합니다. 그리고 이 집의 포인트는 군더더기 없이 펼쳐지는 전망 좋은 뷰입니다. 자, 보세요. 낮은 위치에, 아늑한 위치에 있는 집인데도, 공간인데도, 위치인데도 이렇게 멋지게 뷰가 펼쳐집니다. 마을 가에 있는 집이어서 조용하고 한적하고, 그러면서도 옆집이 있어서 외롭지 않고 즐겁게 함께 어우러지며 지낼 수 있는 전원생활의 아주 멋진 집입니다. 안으로 들어가 볼까요? 신발장 넉넉히 배치되어 있습니다. 집으로 들어가 보겠습니다. 집은 건물 30평입니다. 대지 143평, 도로 7평, 총 150평 평수이고요. 건물 30평, 그리고 아까 보신 창고는 별도의 면적입니다. 집 안은 방 3개, 화장실 2개, 그리고 주방 뒤쪽으로 다용도실, 그리고 다용도실에서 뒷뜰로 나가는 문으로 나가면 작업실 겸 창고 별도의 공간으로 되어 있습니다. 거실입니다. 통창으로 보는 거실의 뷰는 타의 추종을 불허합니다. 넓은 통창 너머로 치악산 뷰가 화려하게 펼쳐집니다. 화목난로입니다. 올 겨울은 그리 춥지 않아 화목난로를 사용하지 않은 듯 합니다. 추운 겨울 강원도에서 화목난로를 사용하여 운치를 더해보시기 바랍니다. 작은 방입니다. 남양의 집이어서 햇살이 너무 따뜻해서 겨울에도 블라인드를 쳐야 한답니다. 창 넓게 나와 있고요. 사용하기에 넉넉한 공간입니다. 거실 화장실입니다. 도명 천장에 샤워기, 세면대, 변기 잘 설치되어 있습니다. 두 번째 작은 방입니다. 햇살이 잘 드는 집이어서 커튼이 잘 쳐져 있습니다. 방마다. 거실로 나와서 주방입니다. 주방에 예쁜 나비가 날아다니네요. 주방 전등 모던하고요. 주방 아주 깔끔하게 잘 설치되어 있습니다. 주방에서 문을 열고 뒷뜰로 나가면 이렇게 다이닝 룸으로 사용할 수도 있고 창고 겸 다용도실로 사용할 수 있는 작은 공간이 있습니다. 그 공간에서 다시 문을 열면 뒷뜰의 텃밭으로 나가죠. 그리고 별도의 창고로 나아갈 수도 있습니다. 자, 다시 거실로 돌아와서 부엌 옆쪽으로 돌아가면 안방입니다. 넓은 공간에 붙박이장이 있고요. 창 넓게 나와 있습니다.
화장실로 가는 입구에 작은 수납 공간이 있고요. 안방 화장실입니다. 도명 천장에 환기창 잘 나와 있고요. 샤워 부스, 세면대 변기 잘 설치되어 있습니다. 여러분들이 꿈꾸는 전원생활을 이 집에 오셔서 누려보시기 바랍니다. 오늘도 좋은 하루 되세요. 감사합니다.